వర్షపు సెగలను చూడలేక కదిలే మేఘం పంపిందుక చినుకుల రాయబారం తెలుపగ నీకే నీవై నిండిన నా హృదయ భారం తుడిచేయమని మెరిసే మనసే మురిసే నీలా చెలిని వలనే చిరు చిరు ఆశలు విరిసేగా Hi Amini! Hi Sony. Welcome to Let's Talk Music with Sony Commanduri and I'm super happy and ఇంత ఓవర్ యాక్షన్ నీ ముందు చేయడం చాలా ప్రాక్టీస్ చేశాను. ఎందుకలా? అంటే నీ ముందు ఇంత ఫార్మల్ గా మాట్లాడడం ఓవర్ యాక్షన్ చేయడం అనేది అదే నాకు కూడా అంటే చాలా నీ మైండ్ వాయిస్ అంతా నాకు ఇక్కడ పిక్చర్ వస్తుంది, వినిపించడం కూడా పిక్చరే వస్తుంది ఏకంగా. సో కానీ నాకు కూడా చాలా వియర్డ్ గా చాలా స్పెషల్ గా బట్ చాలా హ్యాపీగా ఉంది నీ ముందు ఇలా ఉండడం. నీకు ఆ పూలకుండితో వెల్కమ్ చేయడానికి ఒక సిగ్నిఫికెన్స్ ఉంది. ఓకే, ఫస్ట్లీ మంచిగా ప్లాంట్ ఇంటికి తీసుకెళ్ళి పెట్టుకోవచ్చు. సెకండ్లీ మన మదర్ నేచర్ మనకి ఈ ఇయరే ఒక మంచి లాగబెట్టి ఒక చంపదెబ్బ పెట్టింది. సో ఇప్పటికి కూడా అలర్ట్ అవ్వకపోతే కష్టం. సో ఈ షోకి వచ్చిన అందరినీ వీఆర్ ఆస్కింగ్ to either make a lifestyle change to save environment in one way. ఏదో ఒక వేలో మనం తెలియకుండా చాలా చేస్తామేమో, బట్ తెలిసి కాషియస్గా మన సైడ్ నుంచి మనం ఏదో ఒక విధంగా మనం పెద్ద ఓషన్లో ఒక డ్రాప్ లాగా హెల్ప్ అవ్వడానికి సహాయపడడానికి ఏమి లైఫ్ స్టైల్ చేంజ్ ఆల్రెడీ చేసుకున్నావా, లేకపోతే ఇఫ్ యూ డెంట్ థింక్ అబౌట్ ఇట్ మచ్? ఫస్ట్లీ చాలా మంచి ఇనిషియేటివ్ ఇది. I know 2020 was very tough for all of us. చాలా నేర్చుకున్నాను నేను. ఇంట్లో ఉండి లాక్డౌన్లో చాలా నేర్చుకున్నాను. అంటే వాట్ ఐ షుడ్ డూ, వాట్ ఐ షుడ్ నాట్ డూ, మెంటలీ స్ట్రాంగ్ అవ్వడానికి ఏం చేయాలి, అలా చాలా నేర్చుకున్నాను. అండ్ మోస్ట్ ఇంపార్టెంట్లీ ఎన్వైరన్మెంట్ని మనం ఎలా సేవ్ చేయగలము అనేది కూడా ఇట్ ఈస్ అ వెరీ బిగ్ టాస్క్ ఫర్ ఆల్ ఆఫ్ అస్, బికాస్ ఇంత ఆల్రెడీ చేసేసాం మనము. డ్యామేజ్ హ్యాస్ బీన్ డన్ యా. సో అలా కాకుండా కంట్రోల్ చేయడము అంటే నేను జనరల్గా చిన్నవి ఫాలో అవుతాను, మేజర్గా ఏం చేయలేదు. ఐ హ్యావ్ టు టేకప్ సంథింగ్ మేజర్ వెరీ సూన్. బట్ నేను చేయడం అయితే కొంచెము వాటర్ యూసేజ్ అండ్ ఎలక్ట్రిసిటీ యూసేజ్ నేను కొంచెము క్యాలిక్యులేటెడ్గా చూస్తూ ఉంటాను. హౌ లెస్ కెన్ ఐ యూజ్ ఇట్ అన్నట్టు. సో ఐ మేక్ ష్యూర్ అంటే అవసరం లేని చోట లైట్స్ అవన్నీ ఎక్కువ యూజ్ చేయకుండా, ఆర్ వెరీ లిమిటెడ్ ఏమంటారు ఎలక్ట్రిసిటీ యూజ్ చేసేలాగే. అండ్ వాటర్ కూడా నేను చాలా రోజుల నుంచి ఐ ఓన్లీ యూజ్ బకెట్ ఫుల్ ఆఫ్ వాటర్ ఫర్ మై హెయిర్ వాష్ ఆర్ షవర్ ఆర్ ఎనీథింగ్. సో అలా కొంచెం కాషియస్గా నేను ఐఎమ్ కంట్రోలింగ్ మై యూసేజ్ ఈ రెండింటికి, బికాస్ ఫ్యూచర్కి ఇవ్వడానికి కూడా కావాలి కాబట్టి. సో నాకు చాలా వెరైటీగా ఉంది. సోనీ నేను ఇంతప్పటి నుంచి చూస్తున్నాను. సో ఇప్పుడు ఇలా ఫార్మల్గా ఈ చాట్ నాకు ఏంటి ఏం జరుగుతుంది, బట్ లైఫ్ ఇస్ ఫుల్ ఆఫ్ సర్ప్రైజెస్ యామిని. 2020 taught me that I am way too aware. సో మనం ఈ షోని పీజే ఆఫ్ ద డేతో స్టార్ట్ చేస్తాము. ఈరోజు నీకు ఇచ్చే పీజే ఏంటంటే హూ ఇస్ సైలెంట్ ఇన్ పార్లమెంట్? ద స్పీకర్ కాదా? హూ ఇస్ సైలెంట్ ఇన్ ద పార్లమెంట్? సో పొలిటికల్ క్వశ్చన్స్ అడిగావు, కొంచెం అటు ఇటు అయితే అక్కడ ఫ్లాష్ బ్రేకింగ్ న్యూస్ ప్రతి దాంట్లో నేనే ఉంటాను. ఎందుకు వచ్చింది? See, I'm gonna make you a star. ఐ గెస్ ఐ యామ్ సైలెంట్. నేను టీవీలో చూస్తూ కూర్చుంటా కాబట్టి. ఇక్కడే పప్పులో స్టెప్ వేసావు. ఐ యామ్ కాదు, ఐ ఇస్ సైలెంట్. ఏఐ ద లెటర్ ఐ. పార్లిమెంట్. ఓకే, మూవింగ్ ఆన్. నెక్స్ట్. సో ఇలాంటి పవర్ జోక్స్ వేస్తే కొంచెం బ్రెయిన్ అంతా కూడా ఏదైనా ఆలోచిస్తుంది, అంతా పాజ్ పెట్టి అదే ఇదే వీటిలాగా ఇలా
చిన్నపిల్లల మైండ్ సెట్కి వెళ్ళిపోతుంది కాబట్టి Okay. గోయింగ్ టు యువర్ చైల్డ్హుడ్. చిన్నప్పుడు నువ్వు నీ రియాలిటీ షోలో పార్టిసిపేట్ చేసావు అండ్ యూ గాట్ అ హ్యూజ్ నేమ్ అప్పుడు. అంటే ఆ లిటిల్ ఛాంప్స్ సరేగమపాలో పాడిన తర్వాత సత్యయామిని అంటే చాలా మందికి తెలుసు. సో హౌ డిడ్ యూ హ్యాండిల్ దట్ ఫేమ్ వెన్ యూ వర్ అ కిడ్? ఫస్ట్లీ అది ఫేము దాన్ని హ్యాండిల్ చేయాలనేది తెలియదు నాకు. తెలియదు కానీ పీపుల్ గోయింగ్ విత్ ద ఫ్లో అంతే. సో కాకపోతే దట్ అటెన్షన్ పాడిన కాంపిటీషన్లో వచ్చిన తర్వాత అందరూ రికగ్నైజ్ చేయడము, దట్ వాజ్ ఆల్ వెరీ ఏమంటారు, ఐ వాజ్ వెరీ హ్యాపీ. ఓ వాళ్ళు గుర్తుపట్టారు అన్నీ చిన్నప్పుడు చిన్న చిన్న ఫన్ మూమెంట్స్ అవన్నీ. సో ఐ వాజ్ హ్యాపీ అంతే. అంతకుమించి ఇది హ్యాండిల్ చేయాలి లేకపోతే ఇలా యాటిట్యూడ్ డెవలప్ అవుతుంది అప్పుడు కాదు. సో నువ్వు మేబీ ఒక 12-13 years నీకు వచ్చేంత వరకు అప్పుడు కొద్దిగా ఫేమ్ తగ్గింది. లైక్ ఇట్ డిడ్ ఆఫ్టర్ 12-13 years కొంచెం ఫేడ్ అవుట్ అయ్యింది. దెన్ అగైన్ యూఆర్ బ్యాక్. బట్ ఆ ఫేడ్ అవుట్ అయిన ఫేజ్ ఏదైతే ఉందో, లక్కీలీ నువ్వు అప్పుడు ఇంజనీరింగ్ చదువు అయిపోయే లోపు అగైన్ యూ గాట్ ఇట్ బ్యాక్. బట్ ఆ టైంలో పీపుల్ గ్రోయింగ్ అప్, హౌ డిడ్ యూ హ్యాండిల్ ఇట్? లైక్ చిన్నప్పుడు గుర్తుపట్టినంత గుర్తుపట్టకుండా జనాలు, ఆర్ మేబీ న్యూ జనరేషన్ వచ్చేసి ఒక షోకి నువ్వే వెళ్ళే 2 years నువ్వు వెళ్ళావు, 3rd year ఇంకెవరో వెళ్ళారు. అదే అండ్ something that you know and that got to your notice. అదే సో ఇట్ టుక్ అ వైల్ ఫర్ మీ టు అండర్స్టాండ్. అంటే ప్రతిసారి మనని రికగ్నైజ్ చేయడము అనేది ఇట్ ఈస్ నాట్ పాసిబుల్. లేదా మనం అంత హార్డ్ వర్క్ చేస్తూ మనకి రికగ్నిషన్ రావడం అనేది మన చేతిలో లేదు. సో మనం చేసే పని అయితే మనం చేస్తాం. చిన్నప్పుడు యా డెఫినెట్లీ తెలియదు నాకు. ఆఫ్టర్ మై పార్టిసిపేషన్ ఇన్ సరిగమప, యాజ్ యూ సెడ్, కొద్ది రోజుల తర్వాత ఐ వాజ్ ఇన్ టు స్టడీస్ మోస్ట్లీ. సో ఆ టైంలో నేను ఎక్కువ ప్రోగ్రామ్స్ చేయకపోవడము, లేకపోతే నేను ప్రీవియస్గా చేసిన ప్రోగ్రామ్స్కి ఇప్పుడు అంతా వేరే వాళ్ళు అటెండ్ అవ్వడము, అవన్నీ చూసి అయ్యో అదేంటి నేను లాస్ట్ ఇయరే ఈ పర్ఫార్మెన్స్ చేశాను, వై యామ్ ఐ నాట్ ఇన్ ఇట్ దిస్ ఇయర్, అలాంటి చిన్న చిన్న ఇన్సెక్యూరిటీస్ అనొచ్చు. ఇన్సెక్యూరిటీస్ డెవలప్ అయ్యాయి ఆ టైంలో. బట్ వాట్ ఎవర్, నా ఫోకస్ ప్రస్తుతం చదువుకోవడంలో అన్నట్టు ఐ వాజ్ మోర్ ఇన్ టు స్టడీస్. కాకపోతే ఐ నెవర్ లెఫ్ట్ మై కెరీర్ ఆర్ మ్యూజిక్ అసైడ్. ఏదో ఒక టైంలో నేను ఓకే మేబీ నేను ఇంకా ఇది కాదు, ఐ కెన్ డూ మచ్ మోర్ ఏమో, నేను ఇంకా సినిమాల్లో పాడతానేమో, ఐ డోంట్ నో వాట్ ఐఎమ్ గోయింగ్ టు డూ ఇన్ ఫ్యూచర్. బట్ అలా ఒక హోప్ వాజ్ ఆల్వేస్ విత్ మీ, వాజ్ ట్రావెలింగ్ విత్ మీ. సో హోప్ అనేది లేకపోతే ఆ ఇన్సెక్యూరిటీ స్టార్ట్ అయినప్పుడే ఫుల్ స్టాప్ వచ్చేస్తుంది. బట్ ఐ వాజ్ ఆల్వేస్ హోపింగ్ టు డూ సంథింగ్ ఎల్స్ ఆల్ ద టైమ్. సో మేబీ దట్ టుక్ మీ ఫార్వర్డ్. ఆసమ్, బికాజ్ ఐ కీప్ గెటింగ్ అ లాట్ ఆఫ్ క్వశ్చన్స్ ఫ్రమ్, అంటే మన తర్వాత వచ్చిన కిడ్స్, మీ అప్పుడు అట్లీస్ట్ కొంచెం టైం పీరియడ్ ఎక్కువ ఉండింది, కపుల్ ఆఫ్ ఇయర్స్ ఉండింది. ఇప్పుడు 1 year తర్వాత ఫేమ్ ఉంచుకోవడం ఇస్ వెరీ టఫ్. సో ఆ అటెన్షన్, ఆ ఫేమ్ ఎందుకు తగ్గిపోతుంది, ఏమవుతుంది, వాళ్ళందరికీ ఉండింది మాకే లేదు అని చాలా క్వశ్చన్స్ వచ్చాయి. సో ఐ వాంటెడ్ టు టెల్ ఎవ్రీబడి దట్ ఈస్ నాట్ ద కేస్. అంటే ఎప్పుడు లైమ్ లైట్లో ఉండాలి అనేది, అదేదో చేస్తే మనం లైమ్ లైట్లో ఉంటాం అనేది కాదు కదా. సో ఇప్పుడు మనం ఒక పాట పాడాం, అది హిట్ అవుతుందా అవ్వదా అనేది మన చేతిలో లేదు. సో అలాంటప్పుడు మనం ఫేమస్ అవుతాము అవ్వము అని మనం ఎక్స్పెక్ట్ చేయలేము. సో ఆ ఒక్క ఇది మనం రియలైజ్ అయ్యి మనని అందరు రికగ్నైజ్ చేస్తున్నారా, వెల్ అండ్ గుడ్, లేదా ఓకే విల్ ట్రై మోర్ అండ్ డూ గుడ్ స్టఫ్ సో దట్ పీపుల్ విల్ నోటీస్ అన్నట్టు ఉండడం అంతే. అంతకుమించి వీ కెనాట్ డూ ఎనీథింగ్. నాకు తెలుసు, ఐ జస్ట్ వాంటెడ్ పీపుల్ టు నో ఫ్రమ్ యూ. నెవర్ లెట్ యువర్ ఇన్సెక్యూరిటీస్ హిట్ యూ, అంతే. నువ్వు ఫస్ట్ రికార్డింగ్ అండ్ ఫస్ట్ స్టేజ్ మీద ఆర్ మైక్ పట్టుకొని పాడినవి గుర్తున్నాయా? ఎస్, గుర్తున్నాయి. ఇవన్నీ నాకు మీ నాన్నగారి ద్వారానే వచ్చినవి. రామాచారి సార్ దగ్గర నేను లిటిల్ మ్యూజిషియన్స్ అకాడమీలో నేర్చుకోవడం స్టార్ట్ చేశాను. సో కాంపిటీషన్ వైజ్ అన్నట్టుగా కాదు, కానీ నా ఫస్ట్ పర్ఫార్మెన్స్, ప్రాపర్ పర్ఫార్మెన్స్ అయితే త్రూ లిటిల్ మ్యూజిషియన్స్ అకాడమీ నేను పాడాను. లేదా స్కూల్లో పాడడము అలాంటివి పాడాను, కానీ ప్రాపర్ పర్ఫార్మెన్స్ వాజ్ త్రూ లిటిల్ మ్యూజిషియన్స్ అకాడమీలో. వెన్ ఐ వాజ్
8 or 9 ఆ టైంలో. ఓకే. సో అండ్ నా ఫస్ట్ ప్రాపర్ రికార్డింగ్ కూడా రామాచారి సార్ దగ్గరే పాడింది. సో యా డెఫినెట్గా అవన్నీ నాకు గుర్తున్నాయి. ఎవ్రీథింగ్ ఇస్ ఎ లెర్నింగ్. అండ్ నీ ఫస్ట్ మూవీకి ఏం పాడావు అండ్ ఫస్ట్ సాంగ్? ఫస్ట్ ఆఫ్ ఆల్ చిన్నపిల్లల వోకల్స్కి పాడేదాన్ని. సో అది వెరీ లాంగ్ బ్యాక్. బట్ ప్రాపర్గా రిలీజ్ అయిన సినిమాలో నా ఒక్కదాని పేరే ఉండి రిలీజ్ అయిన పాట అయితే బాహుబలియే. క్రేజీ. కానీ పాడడము 365 days అనే సినిమాలో పాడాను. బట్ రిలీజ్ అయినది ఫస్ట్ పాడింది బాహుబలి, బట్ ఫస్ట్ రిలీజ్ అయింది 365 days. ఓకే. సో యా టెక్నికలీ బాహుబలి అంటే ఓన్లీ మై నేమ్ ఆన్ ద ఆల్బమ్. క్రేజీ. సూర్య. సో సూర్య వెనక స్టోరీ ఏంటంటే ప్రింటింగ్ ఎర్రర్ చెప్పి కన్ఫ్యూజ్ చేయడం జనాలు. అంటే నేను ఎందుకు అంటాను నిన్ను అలా అని తెలియాలి కదా. ఓకే ఓకే. మూవింగ్ ఫార్వర్డ్, లెట్స్ గో ఇన్ టు ద ఫస్ట్ రౌండ్. ద ఫస్ట్ రౌండ్ ఇస్ కాల్డ్ ఎమోజీ. సో ఇప్పుడు ఫస్ట్ రౌండ్ ఏంటంటే ఎమోజీ. ఓకే. ఎమోజీస్ ఇవి 2 ఎమోజీస్. ఒకటి ఏమో అగ్రిమెంట్, ఒకటి డిస్అగ్రిమెంట్. ఎస్, నో. ఓకే. సో ఇట్ కెన్ బి లైక్ ఇష్టం కానీ ఇంకా ఎక్కువ ఇష్టం కూడా వాడచ్చు. సో నేను ఒక వర్డ్ ఇస్తాను, బీట్ ఎనీథింగ్. హెయిర్ అన్నాను అనుకో, నీకు ఇష్టం లాంగ్ హెయిర్, పోనీ లాంగ్ హెయిర్ అన్నాను అనుకో నీకు ఇష్టం. సో అగ్రిమెంట్ చేసి యూ నీడ్ టు గివ్ అ రీజన్ దానికి, ఎందుకు, వై అనేది. ఓకేనా? డన్. ప్రస్తుతానికి నువ్వు ఇంజనీరింగ్ పాస్ పెట్టి నువ్వు యూ టుక్ అప్ సింగింగ్ యాజ్ యువర్ మెయిన్ కెరియర్ కాబట్టి అగ్రిమెంట్ ఇస్ సింగింగ్ నీ లైఫ్లో. ప్రస్తుతానికి కొంచెం డిసగ్రిమెంట్ ఇంజనీరింగ్. సో ఓకే. ఇంజనీర్ కమ్ సింగర్ని ఇలా వాడుకుంటున్నాను నేను. అదే ఏంటలే కష్టపడి చేస్తే డిసగ్రిమెంట్ అంట. ఓకే సరే, మరి వెళ్ళి జాబ్ చేసుకో. ఎందుకు పాడుతున్నావు? సర్లే, నాకు కాంపిటీషన్ తక్కువ వద్ది. ఓకే వద్దులే, ప్రస్తుతానికి డిసగ్రిమెంటే పెడదాం. జస్ట్ కిడింగ్. సో నీకు ఒక 5 words ఇస్తాను. సో వాటికి నేను కన్విన్స్ అయ్యేలాగా నువ్వు రీజన్ ఇవ్వాలి. ఓకే. బీచ్. ఓ ఏ. నీకు నీ ఫేవరెట్ మెమరీ ఆర్ వన్ థింగ్ దట్ ఇలా బీచ్ అనగానే నీకు ఇలా ఒక టక్కున గుర్తొచ్చేదేంటి? వేవ్స్, వాటర్ కాదు ప్లీజ్. బీచ్ అనగానే టక్కున గుర్తొచ్చేది బేసిక్గా ఒక షో చేయడానికి నేను మారిషస్ వెళ్ళాను. వావ్. కానీ బీచ్ని అలా చూసి వచ్చేసాను. నాకు స్కూబా డైవింగ్ చేయడము, స్నార్క్లింగ్ చేయడము అవన్నీ చాలా పిచ్చి. ఐ కుడెంట్ డూ ఎనీథింగ్ అక్కడ. అండ్ ద వాటర్ ఈజ్ వెరీ వెరీ క్లియర్. ఐ విష్ ఐ డిడ్ సంథింగ్. సో బీచ్ అనగానే అది గుర్తొస్తుంది ప్రస్తుతం. నీ రీజనింగ్ ఇలా ఉంటుందని నేను అనుకోలేదు. ఎవరైనా ఈ బీచ్ లో నాకు ఈ మెమరీ ఉంది, లేకపోతే ఇక్కడ ఒక షెల్ దొరికింది. ఎప్పుడు మెమరీసే ఉంటాయి. మెమరీస్ కోసమే బీచ్ కి వెళ్తాం మనం. లేకపోతే వీళ్ళతో మమ్మీ వాళ్ళని తీసుకొని కరెంట్ ఇది చెప్తాను. ప్రతి ఒక్కళ్ళు మాల్దీవ్స్ లో వెళ్ళి ఫోటోలు పెడుతున్నారు. నాకు ఇప్పుడు అక్కడికి వెళ్ళాలి. మారిషస్ అన్నా ఇప్పుడు మాల్దీవ్సా? పర్లేదు, ఏదో ఒకటి. ఎక్కడో ఒకటి. నేను విశాఖపట్నం అన్నా వెళ్తాను నేను. ఓకే, నెక్స్ట్ మేకప్. మేకప్పా? మేకప్కి ఇట్లా 2 చూపించాలి. కానీ ఒకటే చూపించాలి ఇప్పుడు. మోస్ట్లీ ఎస్. ఇంట్లో ఉన్నప్పుడు అసలు కొంచెం కూడా మేకప్ నాకు ఉంటే ఇష్టం ఉండదు. బట్ ఏదో అవసరం ఉన్నప్పుడు ఐ వాంట్ టు పుట్ ఆన్ మేకప్. కానీ మేకప్ కలెక్ట్ చేయడం ఇష్టం నాకు. మోర్ దెన్ అప్లయింగ్ ఇట్ టు మై సెల్ఫ్. కలెక్ట్ చేసుకొని అది ఇది కొనడం ఇష్టము. బట్ యూస్ చేయడం కూడా కొనియడం ఇష్టమా? పక్కనోళ్ళకి కొంచెం కష్టం. ఏమో, సర్లే ఓకే. సర్లే, నీ దగ్గర ఉన్నా తీసుకుంటా, నాకేం ప్రాబ్లం లేదు. ఓకే, ఎలాగో చిన్నప్పటి నుంచి అదే జరుగుతుంది. రిచ్ హస్బెండ్ అంట. మా టీం వాళ్ళు గట్టిగా. ఇది వాళ్ళు ఇచ్చారా, నువ్వు అడిగావా? నేను అడగలేదు, వాళ్ళు ఇచ్చినవి అన్నీ అడుగుతున్నా. రిచ్ అట్ హార్ట్. ఎస్. ఇగో బీచ్ లో వాటర్ ఉంటాయి, హార్ట్ లో రిచ్. రిచ్ పువర్ అనేది ఏమో అది ఎలా ఉంటుందో మనకు తెలియదు. బట్ నేను అసలు దట్ ఈస్ ద లీస్ట్ పాసిబుల్ క్వాలిటీ ఆర్
పాయింట్ ఐఎమ్ లుకింగ్ ఎట్. బట్ నాకు ఫస్ట్ ఆఫ్ ఆల్ అంటే అందరు చెప్తున్నారు, అందరు అదే చెప్తారు అయ్యుండొచ్చు, కానీ మనము ఒక ఫీల్డ్లో ఉన్నాము, మన వర్క్స్ చాలా అన్సర్టన్గా ఉంటాయి, లేదా వర్క్ అనగానే ఇమీడియట్గా మనం అన్నీ మర్చిపోయి వెళ్ళిపోతాము. రికార్డింగ్ అనగానే ఎట్లాంటి అక్కడ దాకా వదిలేసి వెళ్ళిపోతాం. ఎంత ఇంపార్టెంట్ పనిలో ఉన్నా కూడా విల్ లీవ్ ఎవ్రీథింగ్ అండ్ గో. సో అలాంటివి అర్థం చేసుకోవడము ఒక పర్సన్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్, బికాస్ ఫర్ అస్ ఇట్ మీన్స్ ఎవ్రీథింగ్. ట్రూ. సో అలాంటివి అర్థం చేసుకునే వాళ్ళు ఉంటే దట్ ఈస్ మోర్ దాన్ ఎనఫ్. మిగతావన్నీ సెకండరీ. స్ట్రీట్ ఫుడ్. హెల్ ఎస్. నువ్వు సింగపూర్, మలేషియా వెళ్ళావు, అక్కడ స్ట్రీట్ దగ్గర నడిచిన తర్వాత నువ్వు సర్వైవ్ అయ్యావా లేదా? కూడా స్ట్రీట్ ఫుడ్ అంటావా? అది మన స్ట్రీట్ కాదు కాబట్టి ఐ డెంట్ ఏమంటారు ఎక్స్ప్లోర్ ఆల్ ఆఫ్ దట్. బట్ ఇక్కడ ఏ పానీపూరి కనిపించినా, చాయ్ కనిపించినా, లేకపోతే చైనీస్ బండి కనిపించినా, ఏది కనిపించినా ఐఎమ్ సూపర్ ఎక్సైటెడ్ ఆల్వేస్. నెక్స్ట్ ఓకే, ఇమోషనల్. ఓకే, నేను ఎమోషనల్ పర్సనా కాదా? నేను ఐ ఫీల్ ఆల్ ఆఫ్ దెమ్ ఇన్సైడ్. సో వెరీ క్లోజ్ పీపుల్ అరౌండ్ మీ విల్ నో దట్. ఇప్పుడు బయట ఉన్నప్పుడు ఐ హ్యావ్ అ ప్లెయిన్ ఫేస్, అంటే ఎవరికి తెలీదు వాట్ ఈస్ మై ఎమోషన్ రైట్ నౌ అనేది ఎవరికి తెలీదు. ఐ కంట్రోల్ దెమ్ వెరీ వెల్. సే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఏంటది తారే జమీన్ పర్ చూస్తున్నావు అనుకో, నీ కళ్ళల్లో నీళ్ళు తిరుగుతాయా లేదా? తిరుగుతాయి డెఫినెట్లీ, కానీ బయట వాళ్ళ ముందు కనిపించనేవు. కంట్రోల్ చేసేసుకుంటా. అలాంటిది ఇప్పుడు ఇఫ్ ఐ క్రై, యూ కెన్, ఇఫ్ యు ఆర్ సిట్టింగ్ రైట్ బిసైడ్ మీ యూ విల్ సీ. అంటే అలా ఇప్పుడు చిన్న టీయర్స్ వస్తే అలా తూడ్చేసుకుంటే ఎవరికి తెలుస్తుంది? అలాంటివి ఐ క్రై. అండ్ యా, అలా ఎవరైనా ఉంటే ఐ ట్రై టు హైడ్ దెమ్. అంతే. సో యు ఆర్ మోర్ బ్యాలెన్స్డ్ వెన్ ఇట్ కమ్స్ టు హ్యాండ్లింగ్ యువర్ ఎమోషన్స్ అవుట్ సైడ్. యా, దట్ ఈస్ అ ప్లస్ అండ్ అ మైనస్ టు మీ. వెరీ నైస్. ఫస్ట్ రౌండ్ చాలా చక్కగా ఆడేసావు. ఈ రెండు నాకేనా? తీసుకెళ్ళు. ఓకే, ఇట్స్ ఇంజనీరింగ్ వర్సెస్ సింగింగ్, యూ హ్యావ్ టు చూస్ వన్ అండ్ టేక్. రెండిటికి ఇదే. బట్ బేసికలీ ఈ ఎమోజీ చాలా ఇష్టం నాకు. బట్ yes. So tell me about your new projects, movies and mashups and everything. ఓకే, సో ప్రస్తుతం అయితే 2020లో ఎక్కువ వర్క్స్ అవ్వలేదు కాబట్టి ఐఎమ్ మోస్ట్లీ కాన్సన్ట్రేటింగ్ ఆన్ మై యూట్యూబ్ ఛానల్. బట్ థ్యాంక్ఫుల్లీ ఐ బీన్ వర్కింగ్ ఫర్ కీరవాణి సార్, తమన్ గారు. సో అలా కొన్ని వర్క్స్ చేస్తూ ఉన్నాను. అండ్ ఐ బీన్ వర్కింగ్ ఫర్ జస్టిన్ ప్రభాకరన్ గారు, ఫర్ రాధేశ్యామ్, ఒక మోషన్ పోస్టర్ అవి రిలీజ్ అయ్యాయి. సో అలా కొన్ని వర్క్స్ నడుస్తున్నాయి. మమ్మీ ఇలా తనన్ని ఇలాంటి వింత వింత పేర్లతో పిలుస్తుంటా, ప్లీజ్ డోంట్ మైండ్, కంటిన్యూ. బట్ వర్క్స్ ఆర్ గోయింగ్ గుడ్. అండ్ ఆల్సో నా యూట్యూబ్ ఛానల్లో నేను ఐఎమ్ డూయింగ్ మ్యాషప్స్ అండ్ ఒరిజినల్స్ చెయ్యాలి అన్న ఒక 2021 రెజల్యూషన్ అది నాకు. సో ఇప్పుడు ఆన్ ద కెమెరా చెప్పేసాను కాబట్టి ఆన్ రికార్డ్ ఐ హ్యావ్ టు డూ ఇట్. సో యా, అలా యూట్యూబ్ని డెవలప్ చేసుకోవాలి. నువ్వు పాటలు చేసినా there is no rule, you have to release it immediately. So take your time, put your heart and soul into it, and it's gonna turn out. Anyway, next round. ఈ రౌండ్ ఏంటంటే it's called rhyming blanks. సో బేసికలీ నీలాంటి చదువు బిడ్డలకి ఐ థింక్ ఇట్స్ వెరీ ఈజీ. ఇప్పుడు ఈసీలోంచి ఏమన్నా అడుగుతావా? అడగాలా? ఏబిసిడి తప్ప ఏం గుర్తులేదు. నాకు అది కూడా తెలియదు. ఈసీలో కాదు, జనరల్ ఏబిసిడి గుర్తుంది, ఇంకేం గుర్తులేవు. ఈ రౌండ్ ఏంటంటే నేను మన పాటలు ఐ విల్ టెల్ ఇట్ యాజ్ అ డైలాగ్ విత్ బ్లాంక్. సో యూ షుడ్ ఫిల్ ఇన్ ద బ్లాంక్స్. పాడొచ్చుగా? పాట పాడితే నీకు ఈజీ కదా. పాడితే అసలు అది చరణమో పల్లవియో ఏదో ఒక లైన్ నీకు చదువుతా కాబట్టి ఫస్ట్ టక్కున పాట గుర్తు రావాలి, దాని తర్వాత ఆ లైన్ గుర్తు రావాలి. సో ఫస్ట్ సాంగ్ ఇస్ దేవుడిచ్చిన డాష్ అయ్యో పాపం పరువాలు. దేవుడిచ్చిన అయ్యో పాపం పరువా, అయ్యో ఏదో గుర్తొస్తున్నట్టే ఉంది. దేవుడిచ్చిన డాష్ అయ్యో పాపం పరువాలు. దేవుడిచ్చిన అందాలు అయ్యో పాపం పర్వాలా, అంతేనా? ట్యూన్ గుర్తు రావట్లేదు. పర్ఫెక్ట్. ఏదో నిన్నే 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 దేవుడిచ్చిన అందాలు అయ్యో పాపం పరువాలు నిన్నే నిన్నే
నెక్స్ట్ సాంగ్ ఇస్ అందుకే అమాంతం నామది. అందుకే నేను ఫిల్ ఇన్ ద బ్లాంక్ కూడా చెప్పనివా? ఇప్పుడే నిశ్శబ్దమైనది నేను క్వశ్చన్ ఏమో గాని అన్ని మొత్తం 2 మార్క్స్ ఆన్సర్ కి 8 మార్క్స్ ఆన్సర్స్ రాసే బ్యాచ్ మీరే అన్నమాట. నేను ఎప్పుడు అదే రాస్తా, అందుకే నాకు బుక్లెట్ సరిపోదు. నాకు 2 మార్క్స్ కి 2 మార్క్సే రాయాలి. ఈ లైన్ కాకపోతే ఈ లైన్ కన్నా 1 మార్క్ వేస్తారు కదా అని కక్కుర్తి. ఓకే, తెలుసా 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 డాష్ తెలుసా డాష్ ఎదురుగా వస్తే ఎలాగ కనబడుతుందో. ఆహో, ఎదురుగా ఎలాగ కనబడుతుందో. అదే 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 మన పవర్ స్టార్ పాట ఇది. పవర్ హౌస్. తెలుసా, పాట గుర్తురాదేంటి? జల్సాలో పాట ఇది. తెలుసా, టైటిల్ సాంగ్. చిచ్చి ఇంత ఆలోచిస్తే తిడతారండి జనాలు. పవర్ స్టార్ ఫ్యాన్స్. సరి గమ పదనిస్సా. బట్ ఫిల్ ఇన్ ద బ్లాంక్స్. ఇప్పుడు ఆగాగు. తెలుసా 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 అది ఎక్కడ తెలుసా సునామీతో నాగా కనపడు. బట్ ఫస్ట్ బ్లాంక్ తెలుసా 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 ఎవరికైనా తెలుసా సునామీ ఎదురుగా వస్తే ఎలాగ కనబడుతుందో. వెరీ గుడ్. డాష్ చీకులు కావాలా నా సామిరంగా. ఫస్టే పల్లవి అడిగేసాను. చిన్నదమ్మే చీకులు కావాలా నా సామిరంగా, చీకులమ్మే చిన్నది కావాలా. మాల్ చాలా పార్షాలిటీ చూపిస్తున్నారు అబ్బా నీకు. చాలా టఫ్ గా అడిగారు. ఏంటి ఈ పాట? ఈ పాట ఒక్కటి కొంచెం కన్సిడర్ చేశారు అంతే. శివ అని నా క్లోజ్ ఫ్రెండ్ లవ్ లో పడి డాష్ చేసుకున్నా. సోదరా రే పెళ్ళంటే నూరే వెళ్ళమంటారా. ఆ డాష్ ఏంటి? లవ్ లో పడి డాష్ చేసుకున్నాడు. సెన్సార్ ఇస్తారేమో అండి యూట్యూబ్ లో మనకి. శివ అని నా ఫ్రెండ్ లవ్ లో పడి, కొంచెం కంటిన్యూ చేయవా? లవ్ లో పడి డాష్ చేసుకున్నాడు. పెళ్లి చేసుకున్నాడు. గుడ్. పాట పేరు చెప్తావు కానీ ఆ వర్డ్ చెప్తావా లేదా చూసా. యామిని, సూర్య యామిని అంటే ఏంటి యామిని? ఏం అడుగుతావు, ఏం చెప్తావు? నేను క్వశ్చన్ అడిగాను, ఆన్సర్ చెప్పు. బేసిక్గా బాహుబలిలో నేను పాడిన మమతల తల్లికి అదేంటి క్రెడిట్స్ సూర్య యామిని అని పడి ఉంటాయి. ఆడియో కంపెనీ వాళ్ళు ఇచ్చిన క్రెడిట్స్. అది ఎవరైనా మారిస్తే బాగుండు ఇది చూసి. మై నేమ్ సత్య యామిని, బట్ అందులో సూర్య యామిని అని ఉంటుంది. అన్ఫార్చునేట్లీ ఫర్ బాహుబలి, ఫర్ దట్ సాంగ్ సూర్య యామిని అని ఉంటుంది. దానివల్ల అందరు నన్ను సూర్య సూర్య అని పిలుస్తుంటారు. అందరు కాదు, కొందరు ఇలాంటి వాళ్ళు. ఇలాంటి మెంటల్ పిల్లలందరూ సూర్య యామిని, మమతల మమ్మీ అని పిలుస్తుంటారు. ఏం చేస్తాం. సో మనం మ్యాషప్ చేసినప్పుడు ఒక తెలుగు సాంగ్ ఒక ఇంగ్లీష్ సాంగ్ కలిపి చేస్తూ ఉంటావు కదా, అందుకే మమతల మమ్మీ అంటారు. సో కమింగ్ టు యువర్ మ్యాషప్స్, కడలల్లే ఈజ్ ఎక్స్ట్రీమ్లీ ఫేమస్. లైక్ నార్మల్ ర్యాండమ్ ఇన్స్టాగ్రామ్ చూస్తూ ఉంటే ఏదో 1 2 3 4 5 అకౌంట్ నుంచి కడలల్లే యామిని రీల్ అప్లోడ్ అయి ఉంటుంది. ఆర్ ఇన్ దట్ కేస్ సో మెనీ మ్యాషప్స్, నాట్ జస్ట్ కడలల్లే. సో హౌ డూ యూ ఫీల్ ఇట్లా ర్యాండమ్ పీపుల్ ఇట్లా వాళ్ళ అకౌంట్స్ లో నీది పోస్ట్ చేసేస్తూ, ఆర్ ఇలా లవ్ కోట్స్ అనే పేజెస్ లో నీ పాట పోస్ట్ అయిపోయి, అండ్ సో ఇట్స్ గోయింగ్ వైరల్, కొంచెం బాగానే వైరల్ అవుతున్నాయి. సో హౌ డూ యూ ఫీల్ అండ్ టెల్ మీ అబౌట్ యువర్ యూట్యూబ్ జర్నీ. ఇప్పటికి ఎన్ని పెట్టావు? ఐ ఫీల్ వెరీ వెరీ హ్యాపీ బికాజ్ అసలు ఏమవుతుంది ఏం తెలియకుండా అప్లోడ్ చేసిన వీడియో. ఇప్పుడైతే కొంచెం ఏమో ఇది అలా రీచ్ అవుతుందేమో, ఇలా రీచ్ అవుతుందేమో అని ఆలోచించి పెడతాను. బట్ నేను కడలల్లే వాజ్ ఇన్ ద బిగినింగ్. సో నాకు అసలు తెలీదు. ఐ జస్ట్ డిడ్ అ మ్యాషప్. నాకేం తోచిందో అలా చేసి ఐ జస్ట్ అప్లోడెడ్ ఇట్. థ్యాంక్ఫుల్లీ మై టీమ్, అంటే వీడియో టీమ్ కానీ ఎడిట్ వాళ్ళు కానీ, దే వర్ వెరీ వెరీ హెల్ప్ఫుల్. ఇలా చేద్దాము అలా చేద్దామని ఐడియాస్ కూడా వాళ్ళే నాకు ఇన్పుట్స్ ఇచ్చేవాళ్ళు. నాకు అసలు ఏం తెలియదు అప్పుడు. సో ఆ కడలల్లే చేసినప్పుడు నో క్లూ అసలు ఈ పాట రీచ్ అవుతుంది అవన్నీ కూడా ఏం క్యాలిక్యులేటెడ్గా లేను నేను. బట్ ఇన్స్టాగ్రామ్లో అందరూ షేర్ చేయడము, ఇట్ హ్యాస్ గాట్ అబౌట్ 9 lakh వ్యూస్ నౌ. సో యూట్యూబ్లో అంతమంది దాన్ని చూడడము అంటే అదొక ఇన్స్పిరేషన్లా ఉంటుంది మనకి. మళ్ళీ ఓకే జనాలకి నచ్చుతోంది. సో దట్స్ లైక్ అ పుష్ ఎవ్రీ టైమ్ యూ కమ్ అక్రాస్ దట్. యా. సో ఇంకా మనము వాళ్ళకి ఇంకా మంచి మ్యాషప్స్ చేసి రిలీజ్ చేయాలి, లేకపోతే ఇంకా మంచి కంటెంట్ రిలీజ్ చేయాలి అని ఒక
మోటివేషన్లా ఉంటుంది బేసిక్గా అది. అండ్ ఇప్పుడు నేను ఈ మధ్య రిలీజ్ చేసిన మ్యాషప్ కూడా వింటున్నావా అండ్ లవ్ మీ లైక్ యూ డూ. ఈ పాటలు అందరికీ ఎప్పుడు ప్లేలిస్ట్లో ఉండే పాటలు కదా, వింటున్నావా అనేది ఎప్పుడు వింటూ ఉంటారు అందరూ. అండ్ లవ్ మీ లైక్ యూ డూ ఇస్ ఆల్సో వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్స్. ఎప్పుడు వింటూ ఉంటాను నేను, పాడుకుంటూ ఉంటాను. క్యాజువల్గా మనం హ్యాపీగా పాడుకునే పాటల్లో ఇవి ఒకటి. సో ఐ జస్ట్ థాట్ అందరికి ఇష్టమైన పాటలు కదా అని చేశాను ఇది. అండ్ పీపుల్ ఆర్ లైకింగ్ ఇట్. సో ఐఎమ్ వెరీ వెరీ హ్యాపీ. Yeah, so you should keep doing a lot more stuff like this. Moving forward, next round. ఓకే, ఏదో ఎగ్జామ్కి ప్రిపేర్ అయ్యి వచ్చినట్టే ఆన్సర్స్ చేస్తున్నావు అన్ని. నాకు ఇప్పుడు టెన్షన్ వస్తుంది, నెక్స్ట్ టైం అడుగుతా. నెక్స్ట్ రౌండ్ ఇస్ గెస్ ద ప్రైస్. సో కొన్ని ప్రోడక్ట్స్ ఉన్నాయి ఇక్కడ. దీని ప్రైస్ చెప్తే ఇస్తారా? ట్రై చేసి చెప్పడానికి. అరౌండ్ 40. అరౌండ్ కాదు, కరెక్ట్ ఫిగర్ చెప్పాలి. కరెక్ట్ ఫిగరా? 45,000. 45,000 పెద్దది, ఇది చిన్నది. ఓ షిట్. సర్లే, రాంగ్ ఆన్సర్ కాబట్టి లక్కీలీ మా ప్రాపర్టీ మాకు మిగిలిపోయింది. అండ్ యా, సో దిస్ ఈస్ మినిట్ మేడ్ యాపీ. ఓకే, సో మినీ సైజ్. సో ఎంత ఉంటుంది? లెట్ మీ ఫీల్ ద బాటిల్. అవసరం లేదు, నువ్వు ప్రైస్ చెప్పాక నీకే ఫీలింగ్ ఇచ్చేస్తా. మేబీ 20. ఒకటి ఫిక్స్ అయిపో. 1 సెకండ్. అమ్మో, ఇలాంటివి కూడా ఉన్నాయా ఇందులో? ఎఫెక్ట్ అయ్యండి కొంచెం, ఇంటెన్సిటీ. 20 అంటావు. చీటింగ్ చేయకూడదు సత్యాన్ని. బి ఎ స్పోర్ట్. 15 ఫిక్స్. కనబడిందా? కనబడలేదు. సరే, ఇంటికి పెట్టుకెళ్ళు. అవునా? ఫ్రిడ్జ్లో పెట్టుకొని తాగే. ఎస్, రైట్ ఆన్సర్. ఓ వావ్. కంఫర్ట్ ఫ్యాబ్రిక్ కండిషనర్, చిన్న చోటా సైజ్. ఏంటి ఇప్పుడు లాక్డౌన్లో నేను పని చేస్తానా లేదా అని మీరు టెస్ట్ చేస్తున్నారా? ఎస్. 5 రూపీస్ మేబీ. బేబీలు వద్దు, కరెక్ట్ ఆన్సర్ చెప్పు. 5. 3 రూపీస్. 3ఏనా? మా ఫ్యాబ్రిక్ కండిషనర్ మాదే. సరే, చిన్న సోప్. 10 రూపీస్. రైట్ ఆన్సర్ అనుకున్నావు కదా, రాంగ్ ఆన్సర్. 14 రూపీస్. 14లు ఎలా తెలుస్తాయి? అన్ని గెస్ చేయాలి మరి. బుజ్జి కర్పూరం డబ్బా. అస్సలు మినిమం క్లూ కూడా లేదు నాకు. ప్యూర్ క్యాంఫర్. ప్యూర్ క్యాంఫరా? గెస్, వైల్డ్ గెస్. అస్సలు లేదు. 15 రూపీస్. కలిసి వచ్చింది కదా అని చెప్తున్నా. 20 రూపీస్ రా. ఓ గాడ్. చేశానండి నేను ఇంట్లో పనులు, కానీ మరి మీరు కర్పూరం ప్రైస్ అంటే ఎట్లా? స్మాల్ హనీ. $30. సరే, నీకు ఒక క్లూ ఇస్తా. ప్లీజ్. ఇట్ ఈస్ నాట్ ద మల్టిపుల్ ఆఫ్ 5s. ప్రైస్ కొంచెం తేడాగా ఉంది. 24. 37 రూపీస్. 37 రూపీస్. ఎవరన్నా గెస్ చేస్తారా చెప్పండి మీరు నాకు. అందుకే కదా, అదే కదా మ్యాజిక్. అడిగినవి సరిగ్గా లేవు, లేకపోతే చెప్పేసేదాన్ని. 37 రూపీస్ ఎవరు గెస్ చేస్తారు? రియలీ? ఓకే, మన షో నుంచి వి వుడ్ లైక్ టు ఎడ్యుకేట్ పీపుల్ ఆన్ వన్ ఆస్పెక్ట్ ఆఫ్ మ్యూజిక్. సో మనకి ఇదివరకు వచ్చిన గెస్ట్లు అందరూ ఒకళ్ళు ప్రాక్టీస్ గురించి చెప్పారు, అలా చాలా చెప్తూ వచ్చారు. సో టుడే ఐ వాంటెడ్ టు ఆస్క్ యూ ఇన్ యువర్ ఓన్ పర్స్పెక్టివ్, వాట్ ఈస్ ప్లేబ్యాక్ సింగింగ్? అంటే బీ ఇట్ రీ-రికార్డింగ్, కోరస్, ఎనీథింగ్. వాట్ ఈస్ అ ప్లేబ్యాక్? అంటే అందరికీ తెలియాలన్నట్టుగా ఇఫ్ ఐ హ్యావ్ టు సే, ప్లేబ్యాక్లో ఫస్ట్ కావాల్సింది పేషెన్స్. బికాజ్ ఇట్ టేక్స్ అ లాట్ ఆఫ్ టైమ్ ఫర్ యూ టు సింగ్ అ సాంగ్, ఆర్ ఆ పాట మనం పాడిన దగ్గర నుంచి బయటకు రావడం వరకు ఇట్ ఈస్ అ వెరీ లెంతీ ప్రాసెస్. సో ఫస్ట్ ఆఫ్ ఆల్ పేషెన్స్ ఉండాలి ప్లేబ్యాక్కి. అండ్ దెన్ కన్సిస్టెంట్ ప్రాక్టీస్, అవన్నీ ఎలాగో ఫర్ ఎనీవన్ టు సింగ్ వెల్ కన్సిస్టెంట్గా ప్రాక్టీస్ చేయడం కానీ, పుట్టింగ్ ఆర్ ఎఫర్ట్స్ ఇన్, అవన్నీ వెరీ వెరీ ఇంపార్టెంట్ ఎనీహౌ. బట్ ఓన్లీ ప్లేబ్యాక్ ఒక్కటే చూసుకుంటున్నాము అంటే మనకి ఇచ్చిన కంటెంట్, ఎమోషన్ ఏంటి అనేది అర్థం చేసుకోవడము, అండ్ మన సైడ్ నుంచి దాన్ని ఎంతవరకు ఎమోట్ చేయగలము. వీ హ్యావ్ టు బీ ద యాక్టర్ దేర్. ఒక పాట ఫీల్ ఇస్తే ఏ ఫీల్ అయితే అది ఏడవాల్సి వస్తే ఏడవడము, నవ్వాల్సి వస్తే నవ్వడము,
లేకపోతే లవ్ ఫీల్ అయితే లవ్ ఫీల్, అట్లా ఏ ఫీల్ అయితే ఇచ్చారో ఆ ఫీల్ని మనం వీ హ్యావ్ టు ఫీల్ ఇట్ అవర్ సెల్స్ అండ్ దెన్ ఎమోట్ ఇట్ అకార్డింగ్ టు ద లిరిక్స్. సో అది నేను పాడింది నువ్వు ఫీల్ అవ్వగలగాలి. అది నేను చేయగలిగితే ఐఎమ్ గ్రేట్. నేను ఏ ఎమోషన్ అయితే పాడుతున్నానో నువ్వు ఆర్ సమ్ XYZ ఎవరన్నా అది అనుభవించగలిగితే దట్ ఈస్ ద పీక్ ఆఫ్ అ ప్లేబ్యాక్ ఆర్ ఫర్ ఎనీ సింగర్, అంతే కదా. అంతే. సో ప్లేబ్యాక్ ఈజ్ ఆల్ అబౌట్ knowing the emotion right and then emoting it. ప్లేబ్యాక్ అంటే బేసిక్లీ కాంప్లిమెంటింగ్ ద స్టోరీ లైన్. యా, మనకి ఇచ్చిన కంటెంట్ ఇప్పుడు అది ఎలా ఉన్నా మనకి ఒక ఎమోషన్ ఇస్తే అది. ఇప్పుడు ఫర్ సపోజ్ నేను బాహుబలి పాడినప్పుడు ఐ వాజ్ టోల్డ్ ద లిరిక్స్ ఫస్ట్ అండ్ కిరణ్ సార్ నాకు అది పాడి ఎక్స్ప్లెయిన్ చేసి, సో ఇది సో అండ్ సో సిచ్యువేషన్, సో యూ హ్యావ్ టు సింగ్ ఇట్ లైక్ దిస్ అని నాకు చెప్పి ఆయన పాడి వినిపించి, హీ బీయింగ్ ఎ సింగర్ నాకు అది పాడి వినిపించి ఇలా ఎమోట్ చేయాలంటే అది నాకు కొంచెం ఈజీ అయిపోయింది పాడడము. అండ్ నాకు చాలామంది టోల్డ్ మీ దట్ ఆ ఎమోషన్ క్యారీ అయింది త్రూ యువర్ సాంగ్ అని. చాలా నాకు ఏది వచ్చినా ఏది రాకపోయినా పీపుల్ గాట్ ద స్టోరీ ఆర్ పీపుల్ ఏమంటారు ఎంజాయిడ్ దట్ ఎమోషన్ అనేది నాకు ఇట్ ఈస్ అ వెరీ బిగ్ కాంప్లిమెంట్ టు మీ. సో అది ఏ పాట అయినా మనం అది చెప్పగలిగితే దట్ ఈస్ ఆసమ్. అండ్ చాలా మంది సింగర్స్ వేరే సింగర్స్ పాడారు కానీ, లేకపోతే నేను పాడాను ఆ పాట కానీ వేరే సింగర్తో పెట్టేశారు అంటే ఫస్ట్ అనుకునేది ఏంటి, పలానా సింగర్ ప్రొడ్యూసర్ డైరెక్టర్కో క్లోజ్ ఇలాంటి వాటికి వెళ్ళిపోతుంది. బట్ రియాలిటీకి వస్తే దట్ ఈస్ నాట్ ట్రూ. అది కొంతవరకు మేబీ ఒక 10 చేంజెస్లో ఒక్క చేంజ్కి దట్ మైట్ బీ ద రీజన్, బట్ మిగతా 9 అంతా వేరే రీజన్స్ ఉంటాయి, బట్ దే వోంట్ కనెక్ట్. సో what would you think, what would you say if the song gets changed from your voice to another singer's voice? What would be the reason? See, first of all మనం పాడుతూ ఉన్నాము, చేంజెస్ అవుతూ ఉంటాయని మనకు తెలుసు కాబట్టి ఏంటి అనేది మనకు ఐడియా ఉంటుంది. బట్ ఫర్ ఎనీవన్ ఇప్పుడు ఒక పాట చేంజ్ అయ్యి, ఇప్పుడు నేను ఫస్ట్ పాడాను బట్ వాట్ ఎవర్ చేంజ్ అయ్యి వేరే వాయిస్లో వచ్చింది, అల్టిమేట్గా నువ్వు చూసేది ఏంటి, అవుట్పుట్ని. అవుట్పుట్ బాగుంది అంటే దట్ ఈస్ అ రైట్ చాయిస్ కదా. అది ఎవరన్నా కానీ, ఆ సింగర్ ఎవరి ఫ్రెండ్ అన్నా కానీ లేకపోతే ఎవరన్నా కానీ, అవుట్పుట్ బాగుందంటే యూ హ్యావ్ టు యాక్సెప్ట్. సాంగ్ మన వాయిస్లో ఎక్స్ట్రా బ్యూటిఫుల్లీ ఉన్నా కొన్నిసార్లు తీసేస్తారు, ఎందుకంటే ఇట్ వుడెంట్ ప్రాబబ్లీ సూట్ ద హీరోయిన్స్ ఫేస్. డెఫినెట్లీ. సో ఒక సాంగ్ ఓకే అవ్వాలంటే చాలా ఫ్యాక్టర్స్ ఉంటాయి. ఫస్ట్ ఆఫ్ ఆల్ ఆ సాంగ్కి సంబంధించిన టీం అందరికీ నచ్చాలి. అండ్ వెన్ యూ వాచ్ ఇట్ ఆన్ స్క్రీన్, వెన్ యూ లిసన్ టు ఇట్ మనకు ఆ యాక్టర్ కనిపించాలి. యా ఇప్పుడు మనము లిసన్ టు ఇట్ యాక్టర్ కనిపించడం అండ్ దెన్ ఆన్ స్క్రీన్ చూస్తున్నప్పుడు ఇది కన్వే అవుతోందా, మనం పాడింది అండ్ యాక్టర్ చెప్తున్నది కన్వే అవుతోందా, యాక్టర్కి సింక్ అయిందా వాయిస్, ఇలా చాలా ఫ్యాక్టర్స్ ఉంటాయి. సో చేంజ్ అయినప్పుడు ఇఫ్ ఇట్ ఈస్ గోయింగ్ గుడ్, అవుట్పుట్ బాగా వచ్చింది అంటే యూ హ్యావ్ టు యాక్సెప్ట్ ద ఫ్యాక్ట్ దట్ ఆ సింగర్ బాగా పాడారు, లేకపోతే చేంజ్ అవ్వడము ఆ పాటకి అడ్వాంటేజ్ అయింది. లేదు అనుకో ఓకే. నేను అదే యాజ్ ఐ టోల్డ్, ఫస్ట్ ఆఫ్ ఆల్ ప్లేబ్యాక్ సింగర్ అంటే పేషెన్స్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్. అంటే నాకు ఐ బీన్ గెట్టింగ్ అ లాట్ ఆఫ్ మెసేజెస్ లేట్లీ, అక్క చాలా మంది సింగర్స్ ఎందుకు రిజెక్ట్ అయింది అంటారు ఆర్ తీసేసారంటారు, ఈ సింగర్ మంచి సింగరే కదా, ఆర్ మేబీ ఇంత పెద్ద సింగర్ లైక్ బిగ్ నేమ్స్ ఆల్సో టెల్ దట్ వాళ్ళ పాట తీసేసేయడం జరిగింది, ఇనిషియలీ వాళ్ళు పాడారు అని. సో ఐ వాంటెడ్ పీపుల్ టు నో ద ఆన్సర్స్, ఎందుకంటే వాళ్ళ కంక్లూజన్లో వాళ్ళు ఉండకూడదు. ఇట్స్ నాట్ బికాజ్ ఫలానా సింగర్ డైరెక్టర్ క్లోజ్ అని. అలా అయితే చాలా పెద్ద సింగర్ నుంచి సమ్ క్రూడ్ విలేజ్లో లేడీ వచ్చి ఒక పాట పాడితే అది హిట్ అవ్వచ్చేమో. సో ఇట్ ఈస్ ద సిచ్యువేషన్ దట్ డిమాండ్స్ ద సాంగ్, నాట్ ద సింగర్ ఆర్ ద డైరెక్టర్ ఆర్ anybody. Song is like giving a life ante. So moving forward, next round is jumbling words. మన మ్యూజిక్ ఫ్రాటర్నిటీలోనే కొన్ని పేర్లు స్పెల్లింగ్స్ని అటు అటు చేసి మీకు లెటర్స్ ఫస్ట్ చెప్పడం జరుగుతుంది. అండ్ వియర్డ్ ప్రొనౌన్సియేషన్ వాళ్ళ పేరుని. సో వియర్డ్ ప్రొనౌన్సియేషన్ నాకు చాలా రోజుల తర్వాత మళ్ళీ ఎగ్జామ్ రాస్తున్నట్టుంది ఏంటో.
అంటే నువ్వు అంత సీరియస్ గా ఆన్సర్ చేస్తున్నావు. బీ క్యాజువల్ బ్రో. టెన్షన్ పడిపోయి అసలు ఎస్ నీ వల్ల నాకు నేను ఎక్కడ వస్తుంది. చెప్పలేను అని ఇందాకే అసలు ఆయన చాలా బాగా చెప్పారు అనేటప్పటికి ఇప్పుడు ఎక్కడ చెప్పలేను టెన్షన్ గా ఉంది నాకు. మమతల మమ్మీ, డెడికేటెడ్ మమ్మీ. YAMINISTA. నా పేరే అది. వై ఆర్ యూ సో కైండ్ టు మీ? అసలు టక్కున అసలు నన్ను వియర్డ్ గా ప్రొనౌన్స్ కూడా చేయనీయకుండా ఆన్సర్ చెప్పారు చూడు. CHERAKHUGUN. చిరాకు గన్. చిరాకు గన్న. వీడు చిరాకు గన్ను. CHERAKHUGUN. బాబోయ్ నేను ప్రాసెస్ పర్మిటేషన్ కాంబినేషన్ ప్రాసెస్ చేసుకోవట్లేదు బుర్రలో. CH ఏంటమ్మా? CHERAKHUGUN. పేపర్ మీద రాసుకోవచ్చా? అలాంటి ఆప్షన్స్ ఉన్నాయా? ఎదిగో అవును ఫోన్లో చూపించచ్చు కానీ పక్కన ఆన్సర్స్ ఉంటాయి కదా, జూమ్ చేసి చూపించు. అదే చేస్తా. ఎందుకు పక్కన అదే ఆన్సర్. క్లూ ఇంకోటి, ఫస్ట్ దాంట్లో సెకండ్ హాఫ్ కి దగ్గరలో ఉంటుంది పేరు. రఘు కుంచే గారా? జెంట్, ఇంటెలిజెంట్. ఐ మ్యాడ్ హగ్రీటా. ఐ మ్యాడ్ హగ్రీటా. IMADHUGREETA. గీతా మాధురియా? బాగుంది కదా, ఐ మ్యాడ్ హగ్రీటా. అదే కదా, ఏదో సెంటెన్స్ చెప్పినట్టుంది. రాయ్ హోష్ గర్ల్స్. రాయ్ హోష్ గర్ల్స్. RAYHOSHGALS. రాయ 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 హోష్ గర్ల్స్. సార్ చూపి అదేంటో. శ్రేయా ఘోషాల? Come on. నువాయ్. NUVAY. నువాయ్ నువాయ్. NUVAY. యువన్. Come on. అసలు సత్యాన్ని వెరీ ఇంటెలిజెంట్ రా. అక్కడ నువ్వు ఓకే బట్ సూపర్ యామిని. అసలు నాకైతే నేను ఒక మంచి టీచర్ ఫీల్స్ వస్తున్నాయి, వైవా అడుగుతున్నట్టుంది నాకు. సో ఈ రౌండ్ అయిపోయింది. నెక్స్ట్ రౌండ్కి వెళ్ళే ముందు చిన్నప్పుడంతా నేను చాలా సాగుగొట్టి టార్చర్ చేశా, కానీ ఇప్పుడు థ్యాంక్ యూ, ఇప్పటికైనా ఒప్పుకున్నాం. ఎలాగో కాఫీ మోకా అరేంజ్ చేయలేము కాబట్టి ఒక మోకా ఇస్తున్నా. అబ్బో డైలాగ్ కోసమే. సర్లే చెప్పాలని ఇందాక నుంచి అనుకుంటున్నావుగా. బాగా ప్రిపేర్ అయ్యా, ఎక్కడ వాడాలో తెలియలేదు. అదే అదే అర్థమైంది అర్థమైంది. యా, సో నువ్వు నేను పాడినట్టే హంసనావా విత్ మేనరిజమ్స్ పాడి వినిపించాలి. ఓకే, అండ్ ఐ నో యూఆర్ గోనా నెయిల్ ఇట్. నాకు సడన్ గా టక్ మని గుర్తు రావట్లేదు. ఐ ట్రై. అయితే ఐ సింగ్ హంసనావా, యూ సింగ్ మమతల తల్లి. అప్పుడు ఓకే డన్. ఎలాగో కానీ చిన్నప్పుడు ఆమె తెలుసు, ఇప్పుడు ఆమెనిది మేనరిజమ్స్ అంటే నాకు స్ట్రైక్ అవ్వట్లేదు, బట్ ఐ ట్రై. ఓరోరి రాజా వీరాధి వీరా, ఓరోరి రాజా వీరాధి వీరా, నీతోనే నేను ఉండిపోనా, ఎందాక నువ్వు వెళ్ళాలి అన్న అందాక నేను కూడా రానా, హాయన హంసనావలోనా నీ గాలి సోకుతుంటే పైన మెచ్చిందిలే దేవసేన, నానా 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 నానా. కానీ హాయ్ అయిన దగ్గర నాకంటే చాలా ఎక్స్ట్రా స్వీట్ గా పాడావు. ఎక్కువ ఫీల్ అయినా. Yeah. ఓ రెండు ప్లేసులు మటుకు హాయన హంసనావలోనా అని పాడింది. బట్ నా న్యూయాన్సెస్ అన్ని బాగా అబ్జర్వ్ చేసి బాగా నోటీస్ చేసి నేర్చుకుని, నేను బుక్ లో రాసుకుని నేర్చుకున్నాను, ఇది ఇలా పాడింది నేను ఇలా పాడాలి అని. చెయ్యి. బట్ మేమందరము సమంత వాళ్ళ హస్బెండ్ చెయ్యి. బట్ రికార్డింగ్ లో మేమందరము కలిసి ఉన్నాం కాబట్టి యాక్చువల్లీ యూ డెంట్ ఇమిటేట్, యూ జస్ట్ నోటీస్ ద న్యూయాన్సెస్. ఇమిటేట్ చేస్తుంటే కాస్త మేబీ చెయ్యి జెస్చర్ ఇట్లా ఏమన్నా ఉంటుందా? నీది ఇలా ఉండదు కదా.
ఎలా ఉంటుంది? ఏం ఎక్కువ ఇట్లా అభయహస్తం ఇస్తా అందరికి. అంటే ఒక్కొక్క డిపెండ్స్ ఆన్ ద స్టేజ్ నాది. ఒక్కొక్క స్టేజ్లో ఇట్లా ఇట్లా స్టిఫ్గా పాడతా, ఒక్కొక్క స్టేజ్లో ఇట్లా పాడుతూ ఉంటా. సో ఆ రోజు ఆ మూడ్ ఆ లైటింగ్ బట్టి ఉంటుంది. వాయిస్ ట్రై చేశాను కానీ మేనరిజమ్స్ నాకు రావండి, ఐఎమ్ సారీ. సో ఇప్పుడు గోయింగ్ టు ద నెక్స్ట్ రౌండ్. యాక్చువల్లీ వీ ప్లాన్ ఆన్ అ వెరీ బిగ్ స్కేల్, బట్ ఆడియన్స్ అందరినీ తీసుకొచ్చి లైవ్గా క్వశ్చన్స్ అడిగించి ఇలా చాలా అనుకున్నాము. బట్ సిన్స్ పాండమిక్ అండ్ సిచ్యువేషన్స్ అండ్ ఇప్పుడు జనాలు వస్తారు కానీ ఇట్స్ బెటర్ టు అవాయిడ్ పీపుల్ కాబట్టి వర్చువలీ ఇన్స్టాగ్రామ్ని వాడుకున్నంత కాబట్టి కూడా ఇన్స్టాగ్రామ్లో లెట్స్ పుట్ ఆస్క్ యామిని అ క్వశ్చన్. సో వచ్చిన ఫస్ట్ ఫ్యూ రెస్పాన్సెస్ టక్క నేను అడుగుతాను. సో దట్స్ లైక్ అ స్మాల్ ర్యాపిడ్ ఫైర్ రౌండ్. సో యామిని పెట్టి కొంతసేపు అయింది. సో you've got a lot of responses. I think ఇప్పటి వరకు అయిన అన్నిట్లోకి హైయెస్ట్. సో అందులో అన్నిట్లోకి నిన్ను ఆక్వర్డ్ చేసే క్వశ్చన్స్ అన్ని వెతికి నేను అడుగుతా. ఇప్పుడు మంచి క్వశ్చన్స్ అడగమని చెప్పా కదా. మీ ఫేవరెట్ సింగర్? ఆన్సర్ నాకు తెలుసు, సోనీ కొమండోరి. బట్ ఆ క్వశ్చన్ నేను నిన్ను అస్సలు అడగను. ఐ నో హౌ టఫ్ దట్ క్వశ్చన్ ఇస్. సో ఊరికే నన్ను నేను ఏదో సెల్ఫ్ ప్రమోట్ చేసుకోవడానికి. యామిని గారు మీరు సోనీ దగ్గరికి ఎందుకు వచ్చారు అంట. రావద్దా? బట్ అదే ఇంటర్వ్యూ కోసం వచ్చానండి. అంటే ఇప్పుడు నువ్వు పెట్టావు కానీ వాళ్ళకి ఇంటర్వ్యూ చూసాక అర్థమవుతుంది ఎందుకు వచ్చానని. ఓకే, ఎవరది? సాహిత్య గారు. సాహిత్య గారు నేను సాహితీ అంటే అలియాస్ సోనీ గారితో ఇంటర్వ్యూ కోసం వచ్చాను. యామిని గారు సీక్రెట్ ఆఫ్ గ్లోయింగ్ స్కిన్. గ్లోయింగ్ స్కిన్ ఇప్పుడు అక్కడ కెమెరా ఒకటి షూట్ అవుతుంది, దాన్ని వాళ్ళు ఎడిట్ చేసి పోస్ట్ చేస్తారు, అప్పుడు మీకు గ్లోయింగ్ స్కిన్ లా అనిపిస్తుంది బేసిక్గా. అలా ఏం లేదు, యువర్ స్కిన్ ఇస్ బ్యూటిఫుల్. స్కిన్ ఏంటంటే మేబీ వాటర్ ప్రాపర్గా తాగుతాను ఏమో, ఆర్ మేబీ స్టేట్ ఆఫ్ మైండ్ పీస్ఫుల్ ఉంటావుగా ఎప్పుడు బయట వాళ్ళకి. అందుకే స్కిన్ కి అటువైపు ఉంటాయో, బయట కనిపించడానికి బాగుంటుంది. స్కిన్ ఏంటంటే మేబీ నేను అవసరం ఉన్నప్పుడే మేకప్ యూజ్ చేస్తాను, అవసరం లేనప్పుడు అబ్యూస్ ఐ విల్ నాట్ అబ్యూస్ మై స్కిన్. మీ నెక్స్ట్ మ్యాషప్ ఎప్పుడు? మై నెక్స్ట్ మ్యాషప్ / కవర్ సాంగ్ / ఒరిజినల్ అనేది ఎప్పుడో తెలీదు నాకు ఇంకా, బట్ ఐ రివీల్ ఇట్ వెరీ వెరీ సూన్. లిఖిత్ ఇస్ ఆస్కింగ్ ఇఫ్ యూ వుడ్ మ్యారీ హిమ్. వెరీ సారీ అండి, మీరు ఎవరో కూడా తెలియదు నాకు, బట్ థ్యాంక్స్ ఫర్ ఆస్కింగ్ అ క్వశ్చన్. సీక్రెట్ ఆఫ్ హర్ వాయిస్. ఫర్ ఎవ్రీ సింగర్ సీక్రెట్ ఏంటంటే ప్రాక్టీస్ అండ్ ఎంజాయింగ్ వాట్ యు ఆర్ డూయింగ్. అన్ఫర్గెటబుల్ మూమెంట్స్ ఇన్ అ రికార్డింగ్ స్టూడియో. ఎవరో చాలా ఆలోచించి అడిగారు ఈ క్వశ్చన్. ఇన్ అ రికార్డింగ్ స్టూడియోనా? మేబీ నవ్వుకున్న టైమ్స్ ఏమో. అయినా నువ్వు అంత నవ్వుకో కూడా, యు ఆర్ నాట్ డీవియేటెడ్, నువ్వు సిన్సియర్ స్టార్, నువ్వు లోపల నవ్వుకున్నా. అన్ఫర్గెటబుల్ అంటే కొన్ని వైల్ ఐ వాజ్ వర్కింగ్ ఫర్ బాహుబలి రికార్డింగ్స్ కానీ ఏదన్నా, అప్పుడు నేను ప్యారలల్గా ఇంజనీరింగ్ చదువుతూ ఉండేదాన్ని, నా ఎగ్జామ్స్ అవుతుండేవి. సో కీరవాణి సార్ వాజ్ సో కైండ్, టేకప్పుడు పిలుస్తాను, నువ్వు చదువుకొని రా, నాకు ఇమీడియట్గా ఎగ్జామ్ ఉందంటే నువ్వు చదువుకుంటూ ఉండు, నేను టేకప్పుడు పిలుస్తాను, పాడేసి మళ్ళీ చదువుకో. సో అలా చెప్పేవాళ్ళు. సో దట్ వాజ్ వన్ వెరీ వెరీ గ్రేట్ ఇన్సిడెంట్. చూసారా, సిన్సియర్ స్టార్ అని మామూలుగా అనలేదు, ఊరికే అనలేదు. చూసారా, రికార్డింగ్స్కి వచ్చి 10 మంది రేపు ఎగ్జామ్ పెట్టుకుంటే ఈరోజు చదవాలిగా, లేకపోతే అంతే పరిస్థితి. అంతే, దానికోసం అంతే. హౌ ఇస్ సోనీ డిఫరెంట్ ఫ్రమ్ అదర్స్ అంట. అరే కనిపిస్తుంది కదండి. సోనీ ఈజ్ వెరీ, అంటే షీ లివ్ ఇన్ ద మూమెంట్ అని అనిపిస్తుంది నాకు. షీఈ్ వెరీ హ్యాపీ ఆ టైంలో, ఆ స్పాట్లో షీల్ ఎంజాయ్ వాట్ షీఈస్ డూయింగ్. సో దట్ ఈస్ అ వెరీ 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 పాజిటివ్ పాయింట్ ఇన్ యూ. కీప్ దట్ ఆల్వేస్ విత్. ఇలాంటి క్వశ్చన్స్ ఇంకా అడగచ్చుగా నెక్స్ట్ వచ్చే వాళ్ళం. నా గురించి అడగండి ప్లీజ్. హూ డస్ యువర్ కవర్ సాంగ్స్ అండ్ why do you get it done from them అంట. హూ అంటే మ్యూజిక్కా, వీడియోనా? వీడియో ఐ థింక్. వీడియో మల్టిపుల్ పీపుల్
ప్రాజెక్ట్ పెబుల్స్ అని ఒకళ్ళు చేస్తారు నాకు, అండ్ ప్రతీక్ అనే ఒక అబ్బాయి విల్ హెల్ప్ మీ విత్ ద వీడియో, అండ్ శశి అని ఒకళ్ళు చేస్తారు. దేర్ ఆర్ అ కపుల్ ఆఫ్ పీపుల్ అండ్ దే ఆర్ వెరీ వెరీ పేషెంట్ అండ్ ఏమేం చేయాలనేది చాలా క్లియర్గా చెప్తారు, అందుకే వాళ్ళతో వర్క్ చేస్తాను. లాస్ట్ క్వశ్చన్ ఆఫ్ ద డే, ఫీల్ గుడ్. యామిని అక్క MITS కాలేజ్కి వచ్చింది ఈవెంట్కి 2 years బ్యాక్. షీ వాజ్ వెరీ గుడ్. బట్ ఇలా గుర్తుంచుకొని చెప్పడం ఇస్ సో గుడ్. సో we are done with our question and answer section. Before ending the show, I want you to sing a song for all of us. And na personal request is Mamatala Talli. Okay. So definitely. Mamatala Talli ma Mamatala mummy పాడుతుంది. So here I present Surya Yamini for you all. Please Satya చెప్పు, ఇప్పుడన్నా చెప్పు. Just kidding. You've created a brand. నీకు నువ్వు ఒక బ్రాండ్ చేసుకుంటున్నావు. సో నేను చెప్పక్కర్లేదు యామిని. సో సత్య యామిని. Thank you for praising Satyapandu. me. Thanks for praising me so much. But yes, Mamatala Talli for you and for everyone else. మమతల తల్లి ఒడి బాహుబలి లాలన తేలి శతధావరలి ఎదలో ఒక పాల్కడలి మదనం జరిగే స్థలి. క్రేజీ. ఇప్పటికీ లైక్ యాజ్ యూ టోల్డ్ అబౌట్ ప్లేబ్యాక్ సింగింగ్, నీ వాయిస్ వింటుంటే the only picture that I'm getting is the entire introduction scene of Shivagami. So Thank you. Beautiful Yamini. Thank you Soni. And many more songs and many more originals. As you told in your resolution అని. And ఈ పిల్ల చూస్తేనే నర్డ్ అని తెలిసిపోతుంది, కానీ పట్టుదలకి మారిపోయారు. ఏదైనా ట్రై చేస్తే I should stick to my words and ఏదన్నా అనుకుంటే మటుకు చేసేస్తుంది. సో చెయ్యాలి. యా అంత మోడెస్టీ ఓవర్ యాక్షన్ చేస్తుంది. ఫిక్స్ అయిందంటే కొడుతుంది ఇంకా అంతే దాన్ని. నేనేం మాట్లాడిన, నాకు వర్డ్స్ లేవు. సో ఆల్ ది వెరీ బెస్ట్. సో బిఫోర్ ఎండింగ్ ద షో వీ హ్యావ్ ఫ్యూ రిచువల్స్ అన్నమాట. ఓకే. సో ఫస్ట్ ఇన్స్టాక్స్ మూమెంట్. సో ఇన్స్టాక్స్ లో ఒక పిక్చర్ దిగి మన మెమొరీల్, ఆ రీల్ ఇస్ మెమరీ రీల్. సో మెమొరీల్ లో you will be added into our memory reel. So let's get into Instax moment. Sure. So Yamini, I don't want you to leave, but it's time. ఇంకా అండ్ కలుద్దాం మనం. కలుద్దాం, కానీ నీతో ఉంటే ప్రతిదీ చాలా సెన్సిబుల్ గా చెప్పావు. సో ఐ హోప్ ఈ ఇంటర్వ్యూ చూసిన తర్వాత అట్లీస్ట్ కొన్ని విషయాల్లో వాళ్ళ పర్స్పెక్టివ్ మారుతుంది జనరల్ పబ్లిక్ కి. సో మా ఇంటికి వచ్చినందుకు మా నుంచి ఒక చిన్న ప్రెజెంట్ ఫర్ యూ. సో ఇట్స్ అ బ్లూటూత్ స్పీకర్ అండ్ ఇట్ ఆల్సో హ్యాస్ అ కపుల్ ఆఫ్ బ్యూటిఫుల్ లెజెండరీ సాంగ్స్ ఇన్ ఇట్ అండ్ ఆల్సో FM రేడియో. సో మనం చిన్నప్పుడు అంతా FM రేడియో విని పెరిగాం కాబట్టి ఇప్పుడు మనకి FM లేదు కాబట్టి సో సంథింగ్ దట్ వెరీ హ్యాండీ, అంటే ఎక్కడికంటే ఎక్కడ తీసుకెళ్ళిపోవచ్చు హ్యాపీగా. సో వెరీ నైస్, థ్యాంక్ యూ వన్స్ అగైన్. థ్యాంక్ యూ సో మచ్ అండ్ ఆల్సో ఆల్వేస్ స్టే సేఫ్. థ్యాంక్ యూ. యాక్చువల్లీ ఇవన్నీ ఎక్కడ వెళ్ళినా బీ కేర్ఫుల్. డెఫినెట్లీ. సో once again I'm so happy and privileged to have you here, Yamini. Thank you. I'm very happy to be here. Thank you so much Madhura Audios for having me and very happy to see you and talk to you. చూసిన వాళ్ళందరూ కూడా thank you. Thank you. Hi, this is singer Satya Yamini. Please do subscribe to Madhura Audio and Madhura Audio Originals.